నమస్తే, నా పేరు రామకృష్ణ. మీరు చూస్తున్నారు AgriTech Telugu. మన ఇప్పుడు వచ్చేసి నల్గొండలో ఉన్నటువంటి VPR AgriTech సంస్థలో ఉన్న మీ దగ్గర అగ్రికల్చర్ ఇంప్లిమెంట్స్ అయితే అనేక రకాల మిషన్స్ అయితే ఉన్నాయి. ఇప్పుడు మన దగ్గర ఉంది వచ్చేసి ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్, లేటెస్ట్ టెక్నాలజీతో తయారైనటువంటి 3-in-1 పంప్ అనమాట. 3 గన్నులతో ఒకేసారి అయితే స్ప్రే చేయగలిగినటువంటి మోడల్, అలాగే హెవీ కెపాసిటీతో అయితే దీన్ని తయారు చేయడం జరిగింది. దీనికి సంబంధించి దీని ప్రొపరేటర్ ప్రశాంత్ గారు అంతా ఉన్నారు. అసలు ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్ గురించి పూర్తి సమాచారం అయితే ఆయన అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. ఇప్పటి వరకు మీరు ఛానల్ సబ్స్క్రైబ్ అవ్వకుండా చూస్తుంటే కనుక తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్స్ ఎనేబుల్ చేసి పెట్టుకోండి. మన ఛానల్ సంబంధించినటువంటి ఇన్స్టాగ్రామ్, ఫేస్బుక్ పేజ్ లింక్స్ కూడా కింద డిస్క్రిప్షన్లో ఇచ్చాను. మన ఛానల్కి సంబంధించినటువంటి అప్డేట్స్ అన్ని కూడా మీరు మిస్ కాకుండా పొందొచ్చు. ఇప్పుడు మనతో ప్రశాంత్ గారు ఉన్నారు. ఆయన అడిగి 3-in-1 పంపుకు సంబంధించి మొత్తం దీని కెపాసిటీ ఏంటి, అసలు మోడల్ ఏంటి, అన్ని విషయాలు ఆయన అడుగుదాం. సార్ నమస్తే అండి. నమస్తే సార్. ఇప్పుడు మార్కెట్లో అనేక రకాల ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్లు ఉన్నాయి, ఎప్పటికప్పుడు కొత్త అయితే వస్తూ ఉన్నాయి. ఇప్పుడు ఇది వచ్చేసి ఇంతకు ముందు ఉన్నట్టు చూసుకుంటే కొంచెం హెవీగా ఉంది, కొంచెం మోడల్ కూడా కొంచెం డిఫరెంట్గా ఉంది. అసలు ఏంటి మొత్తం ఒకసారి వివరంగా చెప్తారా? సార్, ఫస్ట్ వచ్చేసి రైతులందరికీ నమస్కారం. మన షాప్ వచ్చేసి నల్గొండ డిస్టిక్లో నల్గొండ నుంచి దేవరకొండ వెళ్ళే రూట్లో లెఫ్ట్ సైడ్లో ఉంటుంది. ఇప్పుడు ఈ రోజు వచ్చే టాపిక్ వచ్చేసి మనకు ట్రాక్టర్ మౌంటెడ్ స్ప్రే పంపు. దీని గురించి అంటే రైతులకు చీడపీడల నివారణ గురించి, మందు కొట్టుకోనిక, అనేక రకాల పంటలకు, మామిడి తోటలకు కానివ్వండి, పత్తికి, పల్లికి, శనగకు, అన్ని బత్తాయిలకు కానీ దానిమ్మలకు, అన్ని పంటల కోసము రకరకాల పంపులు మార్కెట్లో చాలా ఉన్నాయి. కానీ వాళ్ళందరూ ఏం చేస్తున్నారంటే నాణ్యతమైన పంపులు ఎవరికి కూడా రైతులకు ఎక్కువ డబ్బు తీసుకొని తక్కువ ఐటమ్స్తో తక్కువ క్వాలిటీతో రైతులకు ఇస్తారు. మన దగ్గరకు వచ్చిన కస్టమర్ కొంతమంది చాలా ఇబ్బంది పడితే మనం కూడా కొంతమంది కంపెనీలతో అప్రోచ్ అయ్యి బెస్ట్ క్వాలిటీ ఏంటి, అసలు ఏ విధంగా దీన్ని తయారు చేయాలనే కాన్సెప్ట్ విషయంలో ఈ పంపును మనం ముందుకు తీసుకురావడం జరిగింది. ఈ పంప్ ఎటువంటి పంప్ ఇచ్చారు? ఇప్పుడు HTP పంపించారు కదా, దీని మోడల్ ఏంటి, అసలు దీని కెపాసిటీ ఏంటి కొంచెం? ఇప్పుడు దీనికి ఇది వచ్చేసి మొత్తం 3-in-1 మోడల్గా యూజ్ చేసుకోవచ్చు. ఇక్కడ మన పైన కనిపించేది ఆటో రోల్ సిస్టమ్ అంటారు దీన్ని. ఇక్కడ ఇది వచ్చేసి మనం 300 మీటర్ల పైప్ ఇస్తాం. ఇది 300 మీటర్ల పైప్ ఇస్తాం. వేరే కంపెనీ వాళ్ళు ఏం చేస్తారంటే ఇది 100 మీటర్లే ఇస్తారు, మిగతా 200 మీటర్స్ అనేది ఎక్స్ట్రా కొనుక్కోవాలని చెప్తారు. మనము కస్టమర్కి 300 మీటర్స్ ఇస్తాం. ప్లస్ వచ్చేసి బ్యాక్ సైడ్ 2 గన్నులు ఉంటాయి, గన్నులు బ్యాక్ సైడ్ ఫిట్ అవుతాయి. అది వచ్చేసి వైపరు. రైతుకు వరి పొలంలో కొట్టుకోవాలనుకున్నప్పుడు ఇది స్ప్రే చేసుకోవచ్చు, పత్తిలో శనగలో కొట్టుకోవాలనుకున్నప్పుడు బ్యాక్ సైడ్ వైపర్ కూడా యూజ్ అవుతుంది. ప్లస్ బూమ్ మోడల్ కావాలనుకున్నప్పుడు కూడా ఒక 30 ఫీట్లో వచ్చేసి బూమ్ రాడ్ ఉంటుంది. ఆ బూమ్ రాడ్ కూడా మనం అడ్జస్ట్మెంట్ చేసుకోవచ్చు, ఫోల్డింగ్ కూడా అవుతుంది. ఈ 3 విధాలుగా దీన్ని యూజ్ చేసుకోవచ్చు సార్. మూడింటికి ఇదే మోటార్ పనిచేస్తుంది. మూడింటికి ఇందులో మనకు 7.5 HP ఉంటుంది, 12 HP ఉంటుంది. మాక్సిమం ఈ 7.5 HP సరిపోతుంది. కస్టమర్ కొంతమంది వాళ్ళ ఆలోచన ప్రకారం వాళ్ళు కొంత HP పెద్దది కావాలనుకుంటే వాళ్ళకి 12 HP కూడా మనం అందుబాటులో ఉంచుతాం. 12 HPకి 7.5 HPకి డిఫరెన్స్ ఏమొస్తుంది? కొంచెం కెపాసిటీ పెద్దది. ఇప్పుడు 7.5 HPకి ఒక ప్రైస్ ఉంటుంది, 12 HPకి ఒక ప్రైస్ ఉంటుంది. సేమ్ పర్ఫార్మెన్స్ వాళ్ళకు ఇష్టం అనమాట. దాన్ని బట్టి ఇస్తాం. ఈ ట్యాంక్ వచ్చేసి ఇది వచ్చేసి 500 లీటర్ కెపాసిటీ. ఇది మినిమం ఇంకా 500 లీటర్ ఫిక్స్డా, లేకపోతే రైతు రిక్వైర్మెంట్ బట్టి పెంచుకోవడం? మినిమం 500 లీటర్స్ సార్. ఎందుకంటే ట్రాక్టర్ కెపాసిటీని బట్టి అది 35 HP నుంచి 55-60 HP వరకు 500 లీటర్స్ అయితేనే బెస్ట్ ఉంటుంది. ఎందుకంటే ఎక్కువ లీటర్స్ చేయొచ్చు, కానీ చేస్తే అంటే ముందుల ట్రాక్టర్ అనేది అప్పై లెగుస్తుంది. కొన్ని వరాలు దిగినప్పుడు, ఎత్తినప్పుడు ట్రాక్టర్ ఏకి కింద పడడం అటువంటిప్పుడు ఏమైనా ఇబ్బంది కాకుండా 500 లీటర్సే పర్ఫెక్ట్ మంచిగా ఉంటుంది. ఇప్పుడు ఇది వచ్చేసి పెద్ద ట్రాక్టర్ సెట్ చేసుకోవడానికి బాగుంటుంది. ఇప్పుడు మార్కెట్లో మినీ ట్రాక్టర్స్ కూడా ఉన్నాయి. మనం గతంలో చేసిన వీడియోస్ కూడా కింద కామెంట్స్ లో మినీ ట్రాక్టర్ స్పేర్ ఏమైనా ఉందా అని కూడా అడుగుతున్నారు. ఇలా మినీ ట్రాక్టర్ సెట్ అయ్యే సైజ్ కూడా ఏమైనా ఉందా? మినీలోకి ఒక 1 month లో మనం రెడీ చేపిస్తున్నాము. ఇంకా డ్రమ్స్ కొంచెం షార్టేజ్ ఉన్నాయి, కొంచెం లేబర్ షార్టేజ్ ఉండడం వల్ల కొంచెం టైం పడుతుంది. 1 month లో దాంట్లో కూడా కంపల్సరీ అవి కూడా. అది ట్యాంక్ ఎంత కెపాసిటీ రావచ్చు? అది 300 లీటర్స్ ఉంటుంది. అంటే అందులో చిన్న స్వరాజ్ కోడ్, కుబోటో కానివ్వండి, మహేంద్ర కానివ్వండి, ప్రతి ఒక్క బండి యూజ్ చేసుకోవచ్చు. అంటే మనం ఇచ్చే 300 లీటర్స్ ఇస్తాము. బట్ వాళ్ళకు ఒకవేళ వెయిట్ అనిపించినప్పుడు వాటర్ అనేది 100-200 లీటర్స్ పోసుకొని దాన్ని స్ప్రే చేసుకోవచ్చు సార్. ఇప్పుడు మిగతా మిషన్ అంతా ఐరన్ ఫ్రేమ్ అంతా అంటే పాడేది ఉండదు, కానీ ప్లాస్టిక్ కానీ ఇప్పుడు ఈ డ్రమ్ కానీ పైపులు కానీ క్వాలిటీ ఎట్లా ఉంది, అసలు ఎంతవరకు వారంటీ గ్యారంటీ? సార్, ఐరన్ విషయానికి వచ్చా నేను ఒకటి చెప్తాను సార్. బయట కొన్ని కంపెనీలు ఉన్నాయి, వాళ్ళు ఏం చేస్తారంటే నేను చేసే ఈ ఫ్రేమ్ క్వాలిటీతో వాళ్ళు 2 పంపులు తయారు చేస్తారు ఇందులో ఆఫ్ చేసి. మనం ఏంటంటే ఇక్కడ వచ్చే ఈ సైజ్ కానివ్వండి, ఇక్కడ ఫ్రేమ్ కానివ్వండి, ఫుల్ హై క్వాలిటీ మెటీరియల్తో మాత్రమే టాటా మెటీరియల్ యూజ్ చేసి, ప్రైస్ సరే 1000 ఎక్కువనా తక్కువనా విషయం పక్కకు పెడితే క్వాలిటీ మెటీరియల్ రైతుకు అందజేయాలని నేను ఈ స్ప్రే పంపులు అనేది నేను ముందుకు తీసుకురావడం జరిగింది. మేజర్ వచ్చేసి ఏంటంటే పంపు కూడా మనం ఈ 7.5 HP ఇస్తాము, 12 HP ఇస్తాము. దీని తర్వాత ఈ పైప్ విషయానికి వస్తే ఇది మనం 300 మీటర్ల పైప్ మనం ఇస్తాము.
మాక్సిమం 300 మీటర్లు సరిపోద్ది. ఒకవేళ వాళ్ళకు 300 మీటర్లు కాకుండా ఎక్స్టెన్షన్ కావాలన్నా మనం అందజేస్తాము. ఓకే, అంటే ఇప్పుడు మనం ఎక్స్ట్రా పైప్ కూడా ఇచ్చామనుకోండి, మరి ఇది ప్రెజర్ సరిపోతుందా? సరిపోద్ది. మాక్సిమం 300 మీటర్ల వరకు 7.5 సరిపోతుంది. అదనంగా ఇంకొక 300 మీటర్లు కావాలనుకున్న వారికి పంపు కెపాసిటీ కొంచెం పెద్దది వేసుకుంటే బాగుంటుంది. 12 HP వేసుకుంటే బాగుంటుంది. అప్పుడు 600 మీటర్స్ వరకు 600 మీటర్స్ వరకు కూడా మనకు ఖచ్చితంగా పంప్ అనేది మంచి పుషింగ్ అవుతుంది. మంచి స్ప్రే అనేది డస్ట్ కూడా మంచిగా వస్తుంది. వరిచేలు లాంటివి ఉంటాయి, లాంగ్ డిస్టెన్స్ వెళ్ళాలంటే కనుక అది ఇంకా బాగుంటుంది, చాలా బాగుంటుంది సార్. ఇప్పుడు ఇది రొటేషన్ మరి లాంగ్ వెళ్ళినప్పుడు దాన్ని సిక్కుపడటం కానీ లేకపోతే తీసుకెళ్ళడానికి కొంచెం హెవీ లాక్కెళ్ళాక ఇబ్బంది పడతాం రైతులు, అలాంటిది ఏమన్నా? అట్లాంటి ప్రాబ్లం ఏమి ఉండదు సార్. ఇప్పుడు ఏదైనా సరే మనము పూర్వం ఇంతకుముందు పాతకాలం ఏంటంటే పైప్ చుట్టుకుపోయి మళ్ళీ చేతిని చుట్టాలంటే చేయి గుంజి వాళ్ళకి చేయి లాగుతుంది, బాగా భుజం కూడా లాగుతుంది. ఇప్పుడు ఇదేంటంటే ఆటోమేటిక్గా మనం పైప్ రోల్ ఎంత దూరమైన 1000 మీటర్లు కానివ్వండి, 600 మీటర్ల పైప్ ఇస్తే 2000 మీటర్ల వరకు కానివ్వండి, పైప్ అనేది వెళ్ళినాక మనకి ఇక్కడ ఫెడల్ ఉంటుంది. ఆ ఫెడల్ ని లాగడం కానీ ప్రెస్సింగ్ చేయడం కానీ చేస్తే ఆ రిటర్న్ అనేది ఆటోమేటిక్ అదే పైప్ అనేది మనకు రోలింగ్ అవుతుంది. అప్పుడు రైతుకి అనేది టైం సేవ్ అవుద్ది, మనం చేసే వర్క్ లో కూడా అలసట అనేది ఉండదు. వారంటీ గ్యారంటీలు ఎలా ఉంటాయి సార్? దీనికి మనకు పంపు వారంటీ వచ్చేసి 1 year వారంటీ ఇస్తాం. టోటల్ ఫిషింగ్ వరకు వారంటీ ఇస్తాము. ఫ్రేమ్ విజయానికి వచ్చేసరికి ఫ్రేమ్ కి అయితే కామన్ గా వారంటీ గ్యారంటీ అనేది అవసరం ఉండదు. మాక్సిమం ఏంటంటే మనం హై క్వాలిటీతో ఇస్తాం మెటీరియల్ కాబట్టి ప్రాబ్లం అనేది చాలా. డ్రమ్ముకి కానీ పైపులకు కానీ డ్రమ్ము 500 లీటర్స్ ట్యాంక్ ఇస్తాము. మాక్సిమం 6 months వరకు డ్రమ్ముకు మనం వారంటీ ఇస్తాము. పైపు కూడా 6 months ఇస్తాం. ఈ 6 months లోపల మామూలుగా ఆటోమేటిక్ వర్క్ చేసేటప్పుడు ఏమైనా ఇరిగిపోయినా, డ్రమ్ము ఆటోమేటిక్గా ఇట్లనే ఉండి ఏమైనా పగిలిపోయినా పైప్ రీప్లేస్మెంట్ ఇస్తాము, పంపు కూడా రీప్లేస్మెంట్ ఇస్తాం. ఇప్పుడు ఇది వచ్చేసి మామిడి తోటలకి, వరిచేలకి, పత్తికి, మిర్చికి అన్నిటికీ అనుకూలం అంటున్నారు కదా. ఏదన్నా ఇప్పుడు మామిడి తోటలు అంటే హైట్ ఉంటాయి, హైట్ కూడా ఇప్పుడు మనకి ప్రెజర్ ఎంత దూరం వెళ్ళగలుగుతుంది సార్? మనకి ఇక్కడ వచ్చేసి ఈ గన్నులో అడ్జస్ట్మెంట్ ఉంటుంది, స్పీడ్ స్లో అని చెప్పేసి. ఇప్పుడు మనకు మామిడి తోటలు కొట్టుకున్నప్పుడు ఇక్కడ గేట్ వాల్స్ అనేది అడ్జస్ట్మెంట్ చేసుకున్నది ఉంటుంది. గేట్ వాల్స్ ఇప్పుడు ఎంత చేసుకున్నదాన్ని బట్టి అంటే పంటను బట్టి చేసుకోవాలి, ప్రెజర్ పెంచుకోవాలి. మనకి ఎంత అనేది ఇక్కడ ప్రెజర్ అనేది అడ్జస్ట్మెంట్ ఉంటుంది. దాన్ని బట్టి మనకు 20-25 feet 30 feet వరకు మనకి ప్రెజర్ కొడుతుంది గన్ను. సార్ ఇప్పుడు రైతు ఇది తీసుకున్నాడు అనుకోండి, డైరెక్ట్ ఇక్కడ షాప్ నుంచి తీసుకెళ్లిపోయి పొలంలో వాడేసుకోవచ్చా, లేకపోతే ఇంకేమన్నా స్పేర్ పార్ట్స్ కానీ ఇంకేమైనా అడ్జస్ట్మెంట్స్ కానీ చేసుకోవాల్సి ఉంటుందా? 100% ఏది కూడా అవసరం లేదు. ఏమైనా పోతే వాచర్స్ ఒకటి ఏమన్నా మిస్టేక్ ఉంటే వాచర్స్ ఒకటి మనం ఎక్స్ట్రా ఇస్తాము, అది ఫిట్ చేసుకోవాల్సి ఉంటుంది. దాదాపు 100% మొత్తం మనం టోటల్ షాప్ దగ్గర అసెంబుల్ చేసి మాక్సిమం వీలైతే ట్రయల్ చేస్తాము. ఒకవేళ ట్రయల్కి అందుబాటులో ట్రాక్టర్ లేకుంటే డైరెక్ట్ వెహికల్ లోడ్ చేసి ఫిట్టింగ్ చేసి పంపిస్తాము. ఆ తర్వాత మనం ఇచ్చినాక కూడా ఫార్మర్కి ఏమైనా అర్థం కాకపోతే మనం డైరెక్ట్ కంపల్సరీ ఫోన్ వాళ్ళ రెస్పాన్స్ అనేది ఖచ్చితంగా ఉంటుంది. వాళ్ళ గురించి ఒక 10 to 15 minutes టైం కేటాయించి వాళ్ళకి ఇది ఏ విధంగా రన్ చేసుకోవాలి, అక్కడ గ్రీసింగ్ ఎక్కడ చేసుకోవాలి, బేరింగ్స్ ఎక్కడ ఉంటాయి, ఎక్కడ గ్రీస్ కొట్టుకోవాలనే దాని గురించి, ఏ విధంగా ఆపరేట్ చేసుకోవాలి దాని గురించి మనం టోటల్ వాళ్ళకి ఎక్స్ప్లెనేషన్ ఇస్తాం సార్. సార్ ఇప్పుడు మనకు 10 నిమిషాల క్రితం వేరే ఫార్మర్ మీ దగ్గర ఓల్డ్ కస్టమర్ వచ్చారు కదా, ఆయన పంపు వేరేగా ఉంది, ట్యాంక్ ఇది కానీ వేరే చోట ఉంది, లేకపోతే గన్నులు కూడా వేరే ఉన్నాయి, ఆ మోడల్ ఏంటి అసలు? ఆ మోడల్ ఇదేమో 3-in-1 వస్తుంది. మామూలుగా 2-in-1 యూజ్ చేసుకోవచ్చు, 3-in-1 యూజ్ చేసుకోవచ్చు. ఇప్పుడు క్రితం మీతో మాట్లాడిన రైతుకు వచ్చేసి ఆ మోడల్ వచ్చేసి 300 meters ఆటో రోల్ సిస్టమ్. ఇప్పుడు మామూలుగా మిర్యాలు కూడా నల్గొండ మా ఏరియాలో కొంతమంది అయితే కృష్ణ కానివ్వండి, ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి ఏంటంటే ఓన్లీ వరి పొరాలు వేస్తారు. వాళ్ళకి ఏంటంటే 2-in-1 3-in-1 అనేది యూజ్ కాదు. ఇప్పుడు కొంతమంది అంటే 600 మీటర్లు ఉంటుంది ఇందులో, వాళ్ళకి 600 meters ఇస్తే అది ఓన్లీ రోలింగ్ సిస్టమ్, సింగిల్ మోడల్లో రోలింగ్ సిస్టమ్ ఉంటుంది. దానికి దీనికి డిఫరెన్స్, ప్రైస్ కూడా డిఫరెన్స్ వస్తుంది. ప్రైస్ డిఫరెన్స్ వస్తుంది. ఇది ఆ మోడల్ వచ్చేసి 68,000 పడుతుంది, ఈ మోడల్ వచ్చేసి 88,000 రూపాయలు పడుతుంది. 20,000 డిఫరెంట్ ఉంటుంది. అంటే ఈ ట్యాంక్ కానీ ఫ్రేమ్ కానీ సేమ్ ఉంటుంది, సేమ్ క్వాలిటీ ఉంటుంది, కాకపోతే దీంట్లో కొంచెం ఫీచర్స్ ఎక్స్ట్రా ఉంటాయి. ఓకే ప్రశాంత్ గారు, ఇప్పుడు మీ దగ్గర వేరే కొన్ని ఫ్రేమ్స్ ఉన్నాయి కదా, ఇప్పుడు ఈ కేబుల్ అనేది పైన ఒకటి ఉంది, అలాగే సైడ్ ని కూడా ఇచ్చారు, అంటే 2 systems ఇచ్చారా లేకపోతే ఏంటది? 2 systems ఉంది సార్. కొంతమంది ఏంటంటే డబల్ ఆటో రోల్ కావాలని అడుగుతారు. అంటే మాకు వైపర్ వద్దు, వేరే డిస్ట్రిక్ట్ ఓన్లీ ఒరే పొలాల్లోకి యూజ్ చేసుకున్న వాళ్ళు ఏంటంటే ఓన్లీ మాకు పైన 300 బ్యాక్ వెనుక 300 ఉంటే సరిపోద్ది. పంపు మధ్యలో పెట్టుకొని ఇక్కడ 1000 అడుగులు అక్కడ 1000 అడుగుల వరకు మేము స్ప్రే చేసుకుంటాం. ఒకేసారి 2 persons 2 గంటలతో యూజ్ చేసుకోవచ్చు. త్వరగా అవుతుంది పని. డైరెక్ట్ డబల్ ఆటో రోల్, అది కూడా పైన ఫెడల్ ప్రెస్ చేసి ఆటో రోల్ అవుతుంది, బ్యాక్ సైడ్ ఫెడల్ ప్రెస్ చేసినా ఆటో రోల్ అవుతుంది. అది కూడా మళ్ళీ ఆటోలో రెండు ఆటో రోల్, డబల్ ఆటో రోల్. అది కూడా అసలు ఏమాత్రం కష్టపడే పని అవసరం లేదు. ఓకే, దానికి కూడా ప్రైస్ ఏమైనా తేడా వస్తుందా? అది 88,000 ఉంటుంది. సింగిల్ ఆటో రోల్ అయితేనేమో 68 ఉంటుంది, కొంచెం తగ్గిస్తాం మాక్సిమం చెప్పే ప్రైస్ కాకుండా. డబల్ ఆటో రోల్ 88,000 ఉంటుంది, అందులో కూడా కొంచెం తగ్గించే అవకాశం ఖచ్చితంగా ఉంటుంది. ప్రశాంత్ గారు, ఇప్పుడు మీ దగ్గర డిఫరెంట్ మోడల్స్ ఉన్నాయి కదా, కొంచెం కన్ఫ్యూజన్ ఉంది ప్రైస్ లో, డిఫరెంట్ మోడల్స్ కొంచెం వివరంగా మళ్ళీ ఒకసారి చెప్తారు ఏమేమి మోడల్స్? ఇందులో మనకు వచ్చేసి టోటల్ గా ఆటో రోల్ సిస్టమ్ ఒకటి ఉంటుంది, డబల్ ఆటో రోల్ సిస్టమ్ ఇంకొకటి ఉంటుంది, 2-in-1 మోడల్ సిస్టమ్ ఒకటి ఉంటుంది, 3-in-1 ఒకటి ఉంటుంది, 4 మోడల్స్ ఉంటాయి. ఇందులో వచ్చేసి సింగిల్ ఆటో రోల్ కి 68,000 ఉంటుంది, 2-in-1 వైపర్ ఆటో రోల్ కి వచ్చేసి 88,000 ఉంటుంది,
3-in-1 వచ్చేసి 1 lakh వరకు ఉంటుంది. అంటే ఇందులో చెప్పే ప్రైస్ కాదు, కొంచెం తగ్గించి ఇస్తాం, ఖచ్చితంగా తగ్గుతుంది. ఈ ప్రైస్ అనేది ఉంటుంది సార్. మొత్తం డిఫరెంట్ ప్రైసెస్ అటు ఇటుగా ఇచ్చేస్తాం. మీకు కావాల్సిన ఫీచర్ బట్టి రేట్ అనేది డిఫరెన్స్ అవుతుంది. మొత్తం మీద ఫ్రేమ్, ట్యాంక్, ఈ మిషన్, ఈ మోటార్ కానీ అన్ని సేమ్ ఉంటాయి. అన్ని సేమ్. ఇక ఉన్న ఫ్యూచర్ బట్టి రేట్ మారుతుంది. సార్ ఇప్పుడు రైతు తీసుకెళ్లిన తర్వాత అతను కరెక్ట్ గా మేనేజ్ చేసుకోవాలి, ఎటువంటి జాగ్రత్తలు తీసుకుంటే దాని మనకి కొంచెం పెరగడానికి అవకాశం ఉంటుంది. ఏదైనా ఎటువంటి జాగ్రత్తలు తీసుకోవాలి కొంచెం చెప్తారా సార్? మెయిన్ గా మనకు దీనికి వచ్చేసి బేరింగ్స్ ఒకటి ఉంటుంది. ఇక్కడ ఫిషింగ్లోకి వచ్చేసి ఇక్కడ కూడా ఒక కొంచెం గ్రీసింగ్ సిస్టమ్ అనే ఆప్షన్ ఉంటుంది. రైతులు ఒకటి తీసుకెళ్ళినాక ఒకటి స్టార్టింగ్ రన్ చేసేటప్పుడు ఇక్కడ మొత్తం ఒక 6-7 బేరింగ్స్ వస్తాయి. బ్యాక్ సైడ్ 2-in-1 అయితే ఒక 6-7, ఆటోలకి అయితే ఒక 4 దాకా ఉంటాయి. దాంట్లో వరకు వాళ్ళకి తెలియకపోతే నాకు కాల్ చేస్తే నేను వాళ్ళకి ఎక్స్ప్లెనేషన్ ఇస్తాను. ఈ గ్రీస్ అనేది ఒకటి మెయింటైన్ చేస్తే దీనికి ఎటువంటి ప్రాబ్లం వచ్చే ఛాన్సెస్ అనేది లేనే లేదు. అంతే. ఇంకవే మరి స్పేర్ పార్ట్స్, ఇప్పుడు బేరింగ్ పోతేనో పైప్ ఏదైనా ప్రాబ్లం వచ్చి వారంటీ తర్వాత కానీ ఇంకేమైనా అడ్జస్ట్మెంట్ చేసుకోవాల్సి వస్తే ఏంటి పరిస్థితి? బేరింగ్స్ పోతే మన దగ్గర అందుబాటులో ఉంటాయి. అంటే కొంతమంది దూరం నుంచి వచ్చే వాళ్ళు కూడా మేము కార్గో, విఆర్ఎల్ అవతల ట్రాన్స్పోర్ట్ కూడా అందుబాటులోనే ఉంది. ఒకవేళ వాళ్ళ దగ్గర అక్కడ దొరకకపోతే మనం పంపిస్తాము. స్పేర్ పార్ట్స్ విషయంలో కూడా ఎటువంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. సార్ ఇప్పుడు రైతులు ఎవరైనా కావాలంటే ఫోన్ ద్వారా మీకు ఆర్డర్ చేస్తే మీరు పంపించేస్తారా, లేకపోతే రైతు వచ్చి తీసుకెళ్లాలా? మాక్సిమం అవసరం లేదు సార్. వాళ్ళు ఒకవేళ వచ్చి చూడాలనుకున్న వాళ్ళు ఎవరైనా రావచ్చు. లేదు అంత దూరం నుంచి రాలేము అనుకున్నాను అనుకోండి, మేమే ఇక్కడ టోటల్గా అసెంబుల్ చేస్తాము. ట్రాన్స్పోర్టేషన్ ఎక్స్ట్రా ఉంటుంది. వాళ్ళకి ఇక్కడ నుంచి 2 తెలుగు రాష్ట్రాల్లో, కర్ణాటక, తెలంగాణ, ఆంధ్రప్రదేశ్ ఎక్కడికైనా ట్రాన్స్పోర్ట్ సౌకర్యం అందుబాటులో ఉంటుంది. మన పాసిబుల్ అయితే రైతు స్వయంగా వచ్చి చూసుకుని సెలెక్ట్ చేసుకుని, మీ దగ్గర డిఫరెంట్ కలర్స్ ఉన్నాయి, మోడల్స్ ఉన్నాయి, చూసుకుని తనకి ఏది నచ్చితే తీసుకెళ్తే ఇంకా బాగుంటుంది. అది వాళ్ళ ఇష్టం సార్. ఇప్పుడు మామూలుగా వాళ్ళు రాని, ఇంత దూరం ట్రావెల్ చేయని వాళ్ళు కూడా వాళ్ళకి నచ్చిన కలర్ మనకు ఫోన్లోనే చెప్పేస్తారు. ప్రజెంట్ మన దగ్గర ఏమేమి ఉన్నాయని వాళ్ళకి మనం టోటల్ ఎక్స్ప్లెనేషన్ ఇస్తాము. 4 కలర్స్ ఉంటాయి, అవి చెప్పేస్తాము. వాళ్ళకి ఏది కావాలి, ఏ డ్రమ్ కావాలనే దాన్ని బట్టి వాళ్ళకి మనం ఫిట్ చేసి అదే వాళ్ళకు పంపించడం జరుగుతుంది. సార్ ఇప్పుడు ఇది ఓన్ పొలం కాకుండా కమర్షియల్ గా ఒక నిరుద్యోగులకి దీని మీద ఆధారపడి చేసుకోవాలంటే ఎంతవరకు ఆదాయం మార్గంగా అయింది? సార్ ఇప్పుడు మామూలుగా ఇప్పుడు కమర్షియల్ యూజ్ చేసుకునే వాళ్ళంటే మనం ఓన్గా అంటే సింగిల్ ఆర్డర్లు తీసుకుంటే సరిపోతుంది. కొంచెం కిరాయిలు వెళ్ళే వాళ్ళు అయితేనేమో 2-in-1 తీసుకుంటే బెటర్. ఎందుకంటే 2-in-1, 3-in-1 అప్డేట్ మోడల్. చాలా వరకు ఏంటంటే కొంతమంది 2-in-1లో గాలి కొట్టి కొంచెం అటు ఇటు డిస్టర్బెన్స్ అవుతుందని అట్లా కొంతమంది ఇబ్బంది పడతారు. కొన్ని ఏరియాలు చాలా సక్సెస్ ఉంది. కొంతమంది భూమి మోడల్ కూడా అడుగుతారు, అది కూడా తీసుకుంటే బాగుంటుంది. మీ అనుభవంలో మీరు చాలా మంది రైతులకు ఇచ్చి ఉంటారు, కమర్షియల్ గా కిరాయికి వెళ్ళే వాళ్ళు ఉంటుంటారు కదా, వాళ్ళకి యావరేజ్ గా రోజుకి ఎంత సంపాదన, అంటే ఖర్చులు పోగా ఎంత వస్తుందని మీకు ఏమైనా షేర్ చేస్తారు? సార్ యావరేజ్ గా మనము సింపుల్ గా రోజు ఒక 12 నుంచి 15 పంపులు కొట్టినా ఒక 2,000 రూపాయలు ఖర్చు తీసేసిన 10 నుంచి 12,000 రూపాయలు మిగులుతాయి. పంపుకు యావరేజ్గా పంపు వైజ్ తీసుకుంటారు. మామూలు ఎకరం అయితేనేమో 300 రూపీస్ అట్లా ఛార్జ్ చేస్తారు. పంపు వైజ్ అయితేనేమో 1,200 రూపాయలు ఛార్జ్ చేస్తారు. అంటే ఒక్కొక్క ఏరియాని బట్టి ఒక విధంగా ఉంటుంది. యావరేజ్ ఎంత కాదనుకున్నా రోజుకి ఒక 10 నుంచి 15 పంపులు. సపోజ్ ఒక పంపే అనుకున్నాం, పంపు స్ప్రే చేయడానికి ఎంత ఖర్చు అవుతుంది, అతను ఛార్జ్ చేయగా ఎంత మిగులుతాయి అని చెప్తారా? యావరేజ్ ఒక పంపు మొత్తం కొడితే ఒక 3 to 4 acres వరకు వస్తుంది మనకు. 3 to 4 acres కొడితే 1,200 రూపీస్ తీసుకుంటారు. ట్రాక్టర్ ఎవరైతే రైతు ఉన్నారో వాళ్ళు తీసుకుంటారు. దానికి వాళ్ళకి ఒక 200-300 ఖర్చు పోయినా 900 నుంచి 1,000 రూపాయలు ఖచ్చితంగా మిగులుతాయి. కనీసం 500 మిగిలిన రైతుకి రోజుకి 5-6 ట్యాంకులు లేదా 10 ట్యాంకులు ఈజీగా కొట్టేసేయచ్చు. ఒక 5,000 అన్న మిగులొచ్చు. అది ఉండే ఫీల్డ్ బట్టి, డిమాండ్ బట్టి రకరకాల ఫ్యాక్టర్స్ అయితే డిపెండ్ అయ్యారు. ప్రశాంత్ గారు, చివరిగా ఈ పంపు గురించి రైతులకు ఏం చెప్తారు? సార్ నేను ఓపెన్గా ఒకటి ఏం చెప్తానంటే, పంపులు ఎక్కడైనా తీసుకోండి కానీ క్వాలిటీ పరంగా మాత్రం కాంప్రమైజ్ కావద్దు. ఇప్పుడు తీసుకొని 1 yearలో ఖరాబ్ అయ్యే పంపులు తీసుకుంటే డబ్బులు పెట్టి తీసుకుంటారు కాబట్టి ఎవరు ఇబ్బంది పడద్దు. మంచి పంపులు ఎక్కడైనా సరే మీరు నాణ్యతమైన పంపులు కొనుగోలు చేసి వాళ్ళకి వారంటీ ఏంది, గ్యారంటీ ఏంది అనేది చూసి తీసుకోవాలి. ఇంకొకటి ఏంటంటే, నేను ఓపెన్గా రైతు మిత్రులకు మీ ఛానల్ తరపున నేను ఏం చెప్తున్నానంటే, ఇంత హెవీ క్వాలిటీ పంపులు మార్కెట్లో ఎవరు కూడా ఇంతవరకు ఇవ్వలేదు. నేను ఫస్ట్ టైం పంపులని కంపెనీ విజిట్ చేసి ఈ విధంగా క్వాలిటీ ఉండాలి, రైతులకు ఎక్కువ సంవత్సరాలు రావాలనే ఉద్దేశంతో దీన్ని తీసుకొచ్చాను. ఓపెన్ ఛాలెంజ్ ఏంటంటే, ఇంత హెవీ క్వాలిటీ పంపులు మార్కెట్లో ఎవరు ఇచ్చినా నేను మా పంపు సర్వీస్ సిస్టమ్ లాగా నేను రీప్లేస్మెంట్ ఇచ్చే ఛాన్స్ ఉంటుంది ఖచ్చితంగా. ప్రశాంత్ గారు, ఇప్పుడు ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్ గురించి రైతులకు అవసరమైన పూర్తి సమాచారం అయితే ఇచ్చారనుకుంటున్నాను. ఇంకా మరింత సమాచారం ఎవరైనా కావాలంటే కనుక స్క్రీన్ మీద కనపడుతున్న నెంబర్ మీరు కాల్ చేసి పూర్తి సమాచారం తెలుసుకోవచ్చు. లేదా నల్గొండలో ఉన్నటువంటి VPR AgriTech సంస్థను అయితే మీరు విజిట్ చేయొచ్చు. థ్యాంక్ యూ అండి. అలాగే ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్ గత 20 రోజుల క్రితం తీసుకుని వాడుతున్నటువంటి రైతు కూడా షాప్ దగ్గరికి వస్తే ఆయన అనుభవం కూడా తీసుకున్నాను. మీరు వీడియో చివరిలో అయితే చూడొచ్చు. ఇది ఈ రోజు వీడియో. మరో వీడియోలో మళ్ళీ కలుసుకుందాం. ఇప్పటి వరకు మీరు ఛానల్ సబ్స్క్రైబ్ చూస్తుంటే కనుక తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్ ఎనేబుల్ చేసి పెట్టుకోండి. కెమెరా పర్సన్ లక్ష్మీ మాధవ్తో నేను మీ రామకృష్ణ. థ్యాంక్ యూ అండి.
ఇప్పుడు మనతో జనార్దన్ గారు ఉన్నారు, రైతు. ఈయన అయితే కనుక 30 ఎకరాల్లో పొలం పనుల కోసం ఈ విపిఆర్ అగ్రోటెక్ దగ్గర ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్ తీసుకున్నారు. ఆయన అనుభవం ఏంటో తెలుసుకుందాం. సార్ నమస్తే అండి. నమస్కారం సార్, ఇప్పుడు మీరు ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రేయర్ ఎప్పుడు తీసుకున్నారు? అంటే ఒక 15 days అయిందండి. 15 రోజులు. 15 రోజులు అయింది. అండ్ మీ సొంత పనుల కోసం తీసుకున్నారా, బయట కిరాయిలు కూడా ఏమైనా వెళ్తారా? సొంత పనులు దాంతో పాటు బయటికి కూడా చేసుకోవచ్చు. ఓకే, ఇప్పుడు వరకు మీరు ఏమైనా బయట కిరాయికి వెళ్ళారా? ఇంకా బయటకి ఏం వెళ్ళాను, నా ఓన్ గా నేను స్ప్రే చేస్తాను. మీరు ఇక్కడ ఈ మౌంటెడ్ స్ప్రేయర్ తీసుకోకముందు మీరు ఇది వాడిన అనుభవం ఏమైనా ఉందా? ఏం లేదండి, కాకపోతే తైవాన్ పంపు మామూలు ఎత్తుకుని కొట్టేది వాడినాం. మా ఊళ్ళో రైతులు తీసుకొచ్చి కొడుతుంటే సరే బాగుంటుంది అని మేము కూడా తీసుకున్నాం. ఎలా ఉంది మరి మీకు? ఇప్పుడు మంచిగానే ఉంది, పర్వాలేదు. టైం సేవ్ అవుతుంది, పెస్టిసైడ్ సేవ్ అవుతుంది. ఓకే, మందు కూడా సేవ్ అవుతుందా? అవుతుంది. ఓకే, ఎంత పర్సెంటేజ్ తగ్గొచ్చు? మందు అంటే మనం చేసుకున్న వాటర్ ఎక్కువ కలుపుతాం, పైర్కి ఎక్కువ కొడతాం, అన్ని అంతటా స్ప్రెడ్ అవుతుంది. ఓకే, మామూలు చిన్న పప్పులు అయితే వాటర్ తక్కువ పోస్తాం, దాదాపు కొడుతుంటాము, దాని మీద సెట్ కాదు. ఏ పంటలకు ఉపయోగిస్తున్నారు దీన్ని? మేము ప్రజెంట్ అయితే గ్రౌండ్ నట్, ప్యాడీ, రెండింటికి. ప్యాడీ కంటే మరి టాటర్ దిగి వెళ్తుందా? ప్యాడీ కంటే సైడ్ పెడతాము, పైప్ లాగేసి ఎంత దూరం వరకు వెళ్తుందండి? మీదైతే 300 మీటర్లు ఉందండి మేము తీసుకున్న పైపు. మీకు 300 మీటర్ల దూరం వెళ్ళినప్పుడు ప్రెజర్ ఏమన్నా తేడా వస్తుందా? ఇంకా ప్రెజర్ అంటే తేడా ఏం లేదు, కొడతానే ఉంది. ఇది ఉంది కానీ కాకపోతే మీ ఇతర చిన్న పెద్ద ఆడుతున్న కాంపారిజన్ ఏం చేసుకోలేదు, కాబట్టి మాదైతే వస్తుంది. మీరు ఇంతకు ముందు ఒక ఎకరం స్ప్రే చేయాలంటే ఎంత టైం పట్టేది, దీంతో ఎంత టైం పడుతుంది? అట్లా చేయాలంటే దీనికి దాదాపు ఒక 15 minutes తేడా ఖచ్చితంగా ఉంటుంది. 15 నిమిషాలు తేడా ఉంటుంది. అలాగే తేలిగ్గా ఉంది ఇది తేలిగ్గా ఉంటుంది. ఇప్పుడు మరి మీరు ఎందుకు షాప్ ఎందుకు వచ్చారు? ఇప్పుడు మేము ఇట్లా ఇయడానికి వెళ్తున్నాం, చిన్నపాటి ఏదో చూపిద్దామని వచ్చినాం. కొత్తగా కొన్నారు, అంతా బాగుందా లేదా చూపిద్దామని వచ్చినాం. బాగుంది, అంతా బాగానే మంచిగానే ఉంది. ఏమన్నా ఇబ్బంది పెడతాం కానీ? ఇక ఇబ్బంది అంటే ఇక పంపలన్నప్పుడు సహాయం వస్తుంటాయి. ఆయన మీకు ఏదైనా తెలియకపోతే కొత్తగా వాడుతున్నారు కదా, ఆయనకి ఫోన్ చేసి కంపెనీ వాళ్ళకి ఫోన్ చేసి వాళ్ళు ఓకే రెస్పాండ్ అవుతారు. జనార్దన్ గారు, ఇప్పుడు మీరు 15-20 రోజుల నుంచి ఇది వాడుతున్నారు కదా, మీ అనుభవంలో ఈ ట్రాక్టర్ మౌంటెడ్ స్ప్రే రైతులకు ఎంతవరకు ఉపయోగకరంగా ఉంటుంది? మంచిగానే ఉంటది, యూజ్ చేసుకోవచ్చు, తీసుకోవచ్చు అని వీలు ఉంటది. క్వాలిటీ కానీ క్వాంటిటీ కానీ ప్రైస్ పరంగా కానీ సర్వీస్ పరంగా మీరు ఏం చెప్తారు? ఈ సర్వీస్ మంచిగానే ఉంది, క్వాంటిటీ మంచిగానే ఉంది, ప్లస్ ప్రైస్ కూడా మంచిగానే ఉంది. మన దగ్గర రేంజ్ లా మంచిగానే ఉంటుంది. ఓకే, థ్యాంక్స్ అండి. ఓకే, థ్యాంక్స్.